Okay, good morning students. Today we are going to complete with our prose, that is Banaras by Aldous Huxley. ఈ రోజు ఇది మన లాస్ట్ క్లాస్ అమ్మ బనారస్ ప్రోస్ ఈ రోజు తో కంప్లీట్ అయిపోతుంది. ఓకే నౌ ఇంతవరకు మనం ఏం చూసాం అంటే ఆథర్ సేస్ దట్ యానిమల్స్ ఆర్ మోర్ సెన్సిబుల్ దెన్ హ్యూమన్ బీయింగ్స్. ఏమంటున్నారు ఆథర్ ఏమన్నాడు ఇక్కడ మనకు లాస్ట్ క్లాస్ మనం చూసాము దట్ యానిమల్స్ ఈ హ్యూమన్ బీయింగ్ కన్నా చాలా ह्यूमन बीइंग्स एमो सोलार एक्लिप्स चूडडानिकी दे आर कमिंग फ्रॉम सो फार आउट द टाइम अंटे फार आउट द डिस्टेंस एंड ट्रैवलिंग बाय वॉक नडुचुकुंटू वच्ची फुड की फुड तिनडानिकी लेकिन लेकिन टायर्ड अयिपोयि अंड चूडडानिकी उंडडानिकी प्लेस लेकुंडा दे आर कमिंग फ्रॉम सो लॉन्ग डिस्टेंस अंड जस्ट आ सोलार एक्लिप्स नि चूसी अदि स्नानं चेसुकोवडानिकी वस्तुन्नारु बट एनिमल एं चेसाडु अदि ओक दग्गर दग्गर उन्न फुड नि बावल उन्न फुड नि कनु तिनेसिंदन्नमाट फुल आथर अंत जनाल ऐनिमल सेंसिबल ऐनिमल की तेज आकल तीन आकल फुड अंत बॉडी इंस्टेंट बॉडी एम आकल ते ह्यूमन बीइंग्स इंत डेवलप्ड सूपर स्टेशन अना मेथना नम्मतार नम्मतार अंत वाल ओन आकल की वाल टयर्डने की वाल बॉडी की इच्छे वालू क्या इंस्टेंट की वालू अच्छी फर्दर का वाट आफर वेयर जस्ट सीमा The animals are obedient to its instincts. Okay, animals are obedient to its instincts. Poyaat ikkada author em antunnadu animals tana aakaliki tana guppaithe kottadagale aakaliki tindi tinale ledante koncham pakkada ikkada ellali ee koochovali koncham ilanti oka instinct tana body adike edaithe requirements unnayo the animals anni correctly ga follow avutundi but goes quietly about its business avi chestukuntu ellipothunnayi kaani man being endowed with reasons and imagination waste half his time and energy in doing things that are completely futile ikkada author em antunnadu human beings inta endowed ante inta talented inta peculiar inta specific mind tho unna reason reasoning chesukogaligi person reasoning chesukogaligi animals human beings are also an animals right social animal no ikkada reasoning large distance
గొప్పగా చూపించడానికి లేదంటే దాన్ని కాపాడుకోవడానికి ఇండియాని అంటే మన కంట్రీని కాపాడుకోవడానికి ఎంతమంది వచ్చి అసెంబ్లీ అవుతారంటే ఎంతమంది వచ్చి ఆడ ఉంటారు అంటే ఎంతమంది ముందరికి వస్తారు అని ఆథర్ అంటున్నాడు అన్నమాట. ఓకే, సో వాట్ హీ సేయింగ్ దట్ హౌ మెనీ ఆఫ్ యు పీపుల్ విల్ బి దేర్ టు సేవ్ ది కంట్రీ, టు సేవ్ అవర్ మదర్ ల్యాండ్, టు సేవ్ అవర్ మదర్ కంట్రీ ఇండియా ఫ్రమ్ ది థింగ్స్ విచ్ ఇస్ హ్యాపింగ్ సరౌండింగ్ అస్. ఫర్ ఎగ్జాంపుల్ టెర్రరిస్ట్ అటాక్ ఆర్ వాట్ ఎవర్ ఇట్ మే బి క్రైసిస్, దిస్ ఈజ్ నౌ దిస్ ఇస్ పెండమిక్ అండ్ దిస్ క్రైస్, దేర్ ఆర్ సమ్ క్రైసిస్ ఫర్ ఎగ్జాంపుల్ సునామీ అండ్ సో ఆన్, సో వాట్ ఎవర్ ఇట్ మే బి ఫ్లడ్, సో ఇన్ దీస్ టైప్ ఆఫ్ క్రైసిస్ హౌ మెనీ ఆఫ్ ది పీపుల్ ఫ్రమ్ ది ఇండియా విల్ కమ్ ఫ్రమ్ టు సేవ్ ది కంట్రీ, మేక్ ద వన్ హూ ఇస్ గోయింగ్ టు సీ ది సోలార్ ఎక్లిప్స్ అండ్ హావ్ అ బాత్ ఇన్ ది సన్. ఇన్ నెక్స్ట్ వాట్ దే ఆర్ సేయింగ్, ఆథర్ సేస్ దట్ ఇండియా హ్యాస్ ఇమెన్స్ ఎనర్జీ they based it on the superstition and religion. What author want to say that India is a superpower, right? India is having an immense energy because see, from India only we can see one of the A.P.J. Abdul Kalam, the Sardar Vallabhbhai Patel, the Mahatma Gandhi, Jawaharlal Nehru, or the great Subhash Chandra Bose, or Bhagat Singh, or many of people we have seen who are from our India. Okay, now and in Vedas also we will see that there are so many people, Aryabhatta and all China and the Sushruta. So the land of the immense energy of the country, they just they are wasting their complete time in the believing this superstition, in which the superstition ni Nanda Vishwasa ni believe just put to them to waste their sin them should be offered to the land. Next, author says religion is a luxury but in present condition India cannot afford it. What author is saying? Religion is a luxury because మనకు అన్ని అమర్చుకున్నప్పుడు ఇఫ్ యు ఆర్ హ్యావింగ్ ఎవ్రీథింగ్ అండ్ అట్ దాట్ మూమెంట్ యూ కెన్ ప్రాక్టీస్ ది రిలీజన్ బట్ నా ఇన్ ద కండిషన్ వేర్ ఇండియా ఈజ్ యూ షుడ్ నాట్ ప్రాక్టీస్ రిలీజన్ బట్ యూ షుడ్ స్ట్రైవ్ ఫర్ ది డెవలప్మెంట్ ఆఫ్ అవర్ కంట్రీ. ఇప్పుడు ఆథర్ ఏమంటున్నాడంటే రిలీజన్ అనేది ఒక లక్ష్యం, మనకు అన్నీ ఉంటాయి, అన్నీ అమర్చుకున్న తర్వాత రిలీజన్ ప్రాక్టీస్ చేయడానికి మీరు వెళ్ళిందంటే ఒప్పుకోవచ్చు, కానీ ఈ ఉన్న కండిషన్లో ఇండియాకి డెవలప్మెంట్ అవసరం. డెవలప్మెంట్ కోసం మనం కృషి చేయాలి తప్ప రిలీజన్ వెనుకబడి మనము మన మెజారిటీ టైంని వేస్ట్ చేయరాదు, ఇంత ఎనర్జీని వేస్ట్ చేయొద్దు అని చెప్తున్నాను. ఓకే, ఆథర్ సేస్ ఇండియా కెనాట్ బి ఫ్రీ అంటే హిందూస్ అండ్ ముస్లిమ్స్ ప్లేస్ కంట్రీ అబౌవ్ ద రిలీజన్. ఆథర్ ఏమంటున్నాడు ఇండియా ఫ్రీ అయిందని మనం అనుకుంటున్నాం బట్ ఇండియా ఇస్ నాట్ ఫ్రీ అంటే హిందూస్ అండ్ ముస్లిమ్స్ వీళ్ళ రిలీజన్ని వదిలేసుకొని కంట్రీ కోసం స్ట్రగుల్ చేస్తే ఇండియా ఫస్ట్ అని వాళ్ళు తీసుకుంటే రిలీజన్ తర్వాత ఫస్ట్ మన కంట్రీ అని ఎప్పుడైతే ఆలోచిస్తారో అప్పటి వరకు ఇండియా ఫ్రీ కాదు అని చెప్తున్నాడు అవర్ ఆథర్. ఓకే, నా ఆథర్ సేస్ ఇఫ్ హీ వాజ్ ఇండియన్ మిలియనేర్ హీ వర్క్డ్ హీ వుడ్ లీవ్ ఆల్ హీస్ వెల్త్ ఫర్ అథీస్ట్ మిషన్. వాట్ ఆథర్ ఇస్ సేయింగ్ దట్ ఇఫ్ హీ వుడ్ బి ది ఇండియన్ మిలియనేర్ హీ వుడ్ లీవ్ ఆల్ హీస్ వెల్త్ సో దట్ ఇక్కడ అథీస్ట్ మిషన్ నడిపిస్తారనమాట. అథీస్ట్ మిషన్ అనమాట ఈ సూపర్ స్టేషన్ ఏమి నమ్మరాదు, లాజిక్ ఉంటేనే నమ్మాలి, లేదంటే ప్రూఫ్ అయితేనే నమ్మాలి, దానికి సైంటిఫిక్ రీజన్ ఉంటేనే నమ్మాలి, అలాంటి ఒక పర్సన్ దేవుళ్ళని రిలీజన్ని నమ్మని పర్సన్ అథీస్ట్ అంటారనమాట. సో అలాంటి ఒక థింగ్ని క్రియేట్ చేస్తాను నేను, అటువంటి ఒక మిషన్ స్టార్ట్ చేస్తాను అని చెప్పి ఆథర్ ఇస్ సేయింగ్. నౌ వాట్ ఆథర్ వాంట్ టు సే సీ హియర్ ఇఫ్ యు విల్ సీ దట్ వాట్ ఆథర్ ఇస్ సేయింగ్ దట్ ఇండియా ఇస్ అ సూపర్ పవర్, ఇండియా ఇస్ అ వండర్ఫుల్ పవర్, ఇండియా ఇస్ హావింగ్ సచ్ ఎ హ్యూజ్ టాలెంట్ దట్ నో అదర్ కంట్రీ ఇస్ హ్యావింగ్ దిస్ మచ్ పాపులేషన్ విత్ సో మచ్ టాలెంట్. వీఆర్ హ్యావింగ్ అ పవర్ఫుల్ వెల్త్ ఇన్ అవర్ వేదిక్ కల్చర్, అవర్ వేదిక్ బుక్స్ విచ్ ఆర్ అవైలబుల్, విచ్ వి రీచ్ ఆర్ గివింగ్ హ్యూజ్ సార్ట్ ఆఫ్ ఇన్ఫర్మేషన్ అండ్ దీస్ ఇన్ఫర్మేషన్ కెన్ హెల్ప్ అస్ టు డెవలప్ అవర్ కంట్రీ ఇన్ మెనీ అండ్ మెనీ మోర్ డిఫరెంట్ వే. బట్ వాట్ వీఆర్ డూయింగ్, వీఆర్ వేస్టింగ్ అవర్ టైమ్ ఇన్ అన్నెసెసరీ థింగ్ అండ్ ఈవెన్ ది అన్నెసెసరీ ప్రాక్టీసింగ్ ఆఫ్ అన్నెసెసరీ థింగ్. బట్ ఇఫ్ యూ విల్ యూటిలైజ్ ఆల్ దోస్ థింగ్స్ ఇన్ అ కరెక్ట్ మేనర్ వీ విల్ బి ద వన్ ఆఫ్ ద స్పార్క్లింగ్ కంట్రీ ఇన్ ద వరల్డ్. సో వాట్ ద ఆథర్ వాంట్ టు సే దట్ ఇండియా కెన్ బికమ్ అ స్పార్క్లింగ్ కంట్రీ, ఇండియా కెన్ బికమ్ అ సూపర్ పవర్ ఇన్ ద వరల్డ్ ఇఫ్ యూ విల్ యూజ్ ఇట్స్ కరెక్ట్ ఎనర్జీ, ఇఫ్ ఇట్ విల్ యూజ్ ఇట్ ఎనర్జీ ఇన్ అ కరెక్ట్ మేనర్, దాని ఎనర్జీని కరెక్ట్ మేనర్లో యూజ్ చేసుకుంటే ఇండియా సూపర్ పవర్ వరల్డ్లో కావచ్చు, వరల్డ్కే ఒక సూపర్ కింగ్ లాగా మారిపోయే ఛాన్సెస్ ఇండియా ఉంది, కానీ ఇండియా యూజ్ చేసుకోవడం లేదు. ఇండియన్ జనాలు తన టైంని రిలీజన్ అది సూపర్ స్టిషన్ అని వేస్ట్ చేస్తున్నారు. ఓకే,